كلامه القديم والفرقان الحميد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. منها خلقناكم وفيها نعيدكم وفيها نعيدكم ومنها نخرجكم تارة أخرى. وقال الله تعالى: الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. وقال الله تعالى: شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. صدق الله العظيم. وقال النبي صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه، أو كما قال عليه الصلاة والسلام. قال الله تعالى مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على وعلى آل سيدنا. আমার বুজুর্গগণ, দুরূদ শরীফ পড়িতে কোনো বেড়া আছে? এমন এক নবীর উপরে আমরা দুরূদ শরীফ পড়িতাম, যে নবীর উপর আল্লাহ এবং তান ফরিস্তায় দুরূদ শরীফ পড়িতেছইন। কউক্কা সুবহানাল্লাহ। একবার যদি কোনো মানষে আখেরি জমানার নবীর উপরে এক মর্তবা দুরূদ শরীফ পড়ে, من صلى علي واحدة صلى الله عليه عشرا। আল্লাহর হাবিব আকা আলাইহিস সালামে ফরমাইন, এই ব্যক্তির নামায়ে আমলো আল্লায় 10টা নেকি দান করইন। কউক্কা সুবহানাল্লাহ। এই ব্যক্তির 10টা গুনায়ে সগীরা আল্লায় মাফ করিয়া দেইন। এই ব্যক্তির জন্য 10টা দরজা আল্লায় বুলন্দ করি দেইন। সুবহানাল্লাহ। একটা বার আমরা মদিনা শরীফর বায় খেয়াল করিয়া উচ্চ কণ্ঠে আমরা দুরূদ শরীফ পড়ি, اللهم صل على وعلى آل سيدنا. বিড়বালিশি বলি রে মন, আর দিও না যন্ত্রণা। আল্লাহ তাআলায় হুকুম করলে যাইতাম সোনার মদিনায়। اللهم صل على وعلى آل سيدنا. দিলাম। নবীর দেশটিতে দেখাত যাওয়া আছে লি মোর কপালে। নাই রে আমার পয়সা কড়ি, পড়িয়া কান্দি জঞ্জালে। আল্লাহুম্মা সাল্লি আলা وعلى آل سيدنا. আমরার নবী তায়েফ গেলেন ইসলাম প্রচার করিতে। দুশমনেরা মারলো পাথর আমার নবীর বদনে। আল্লাহুম্মা সাল্লি আলা وعلى آل سيدنا. তায়েফ হইতে ফিরার পথে রক্ত পড়ে জারে জার, তবুও বললেন, "মাফ দাও খোদা, উম্মত আমার গুনাহগার।" আল্লাহুম্মা সাল্লি আলা وعلى آل سيدنا. লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, জুরে, ইল্লাল্লাহু, লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা, লা ইলাহা। হায়াতের মালিক যেই আল্লাহ, মউতের মালিক সেই আল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা। আকাশের মালিক যেই আল্লাহ, জমিনের মালিক সেই আল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইল্লাল্লাহু, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আম্মা বাদ, সম্মানিত আজকের এই কাটলিছড়া সমষ্টি তুতারবন এলাকাত আল জামিয়াতুল ইসলামিয়া হাফিজিয়া মাদ্রাসার এলাকার মুরব্বীগণের সুপরামর্শে যুবক সমাজের ব্যবস্থাপনায় এক বিরাট আজিমুশ শান ওয়াজ মাহফিলের সম্মানিত সভাপতি সাহেব, অত্র মাদ্রাসার সম্মানিত মুআল্লিমিন ও মুতাআল্লিমিন কেরামগণ, আল্লাহর হাবিব জনাবে মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি সাল্লামের ওয়ারিস সম্মানিত উলামায়ে কেরামগণ, আমার সামনে বসিয়া আছইন আমার বাবার বয়সী সম্মানিত মুরব্বিয়ানে এজাম, আমার প্রাণপ্রিয় তরুণ যুবক সমাজ বন্ধুগণ, পর্দার আড়ালে সম্মানিত আমার পর্দানিশীন মা বোনেরা, মহান আল্লাহ রাব্বুল আলামিনর অশেষ শুকরিয়া যে মহান আল্লাহ রাব্বুল আলামিনর হুকুম অইছে, আইজ আমরা সারা এক নেক মাহফিলো আসার এবং বসার সুযোগ পাইছি। আমাদের মতন অনেক মানুষ এখনো রাস্তাঘাটে, কেউ বাড়ি ঘরে, কেউ বাজারো, কেউ দোকানো ইলা আছইন না নি কইন চাই? থুড়া জুরে মাতিবা। আল্লায় আমরারে বাড়ি ঘরে না রাখিয়া, দোকানো না নিয়া, বাজারো না নিয়া, এক দিনি মাহফিলো আসার এবং বসার সুযোগ দান করছইন। অউ আল্লাহর দরবারো একবার আমরা দিল খুলিয়া শুকরিয়া আদায় করি, সারায় কই আলহামদুলিল্লাহ। বন্দায় যখন আল্লাহর দরবারো শুকরিয়া আদায় করে, বন্দার লাভ অয় নি না লস অয়? লাভ অয়। কিতা লাভ? আলহামদুলিল্লাহর মধ্যে হরফ অইলো মাত্র আটটা। কয়টা? আটটা। আর আল্লায় তান বন্দা বান্দির লাগি জন্নত বানাইছইন কয়টা? বেহেস্ত কয়টা? আটটা। বেহেস্ত আটটা। যে বন্দায় আল্লাহর দরবারো খুশি অইয়া শুকরিয়াতান হিসাবে একবার আলহামদুলিল্লাহ শব্দ উচ্চারণ করবো, আল্লাহ রাব্বুল আলামিনে ই বন্দা বান্দির লাগি জন্নতর আটটা দরওয়াজা খুলি দিলাইন। জুরে কও সুবহানাল্লাহ। আমরা বর্তমানে যে জাগাত বওয়াত আছি, ই জাগা এখন জন্নতর বাগান না নি সাব অকল? আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, যে জাগায় দিনি আলোচনা করা হয়, দিনি মাত কথা মাতা হয়, আল্লাহ এবং আল্লাহর হাবিবর প্রশংসা করা হয়, আলোচনা করা হয়, যত সময় পর্যন্ত মহফিলটা জারি থাকে, অত সময় পর্যন্ত ই জাগারে আল্লায় জন্নতর বাগান বানাই দেইন। সুবহানাল্লাহ। আমরা বর্তমানে বেহেস্তর বাগানো বওয়াত না নি সাব অকল? তে আর নমাজ পড়া লাগবো নি? লাগবো। বেহেস্ত। আইজ অইলো ওয়াজ ইখান একটা মাদ্রাসার ওয়াজ। ই জাগাত দিনি প্রতিষ্ঠান, আল্লাহর হাবিবর বাগান, এক মুদরসা। এই মুদরসাত যে কিতাব পড়া অয়, ইটা দুনিয়ার কুনু কিতাব নায়, আল্লাহর কিতাব কালামুল্লাহ কোরআন শরীফ। জুরে বল সুবহানাল্লাহ। কুনটা পড়া অয়? কোরআন শরীফ। এই কোরআন শরীফ পড়িলে বন্দা বান্দির লাভ অয় নি না লস অয়? লাভ অয়। আমারে হয়তো আপনারা নতুন দেখতরা কিছু, মানে অলা না? জি অয়। তুতারবন ঈদগাত আমি 2 বছর আগে মনে আমার বড় ভাই মাস্টার ইসমাইল আলী সাবে আমারে দাওয়াত দিছলা, আসরর পরে আমি ওয়াজ করছলাম। আর ই বছর আবার আমারে তাইন দাওয়াত দিছইন। আমি যে সময় টেলিফোন করছইন, ই সময় আমি খুব টেনশনো আছলাম। আমার বাবার শরীর খুব খারাপ আছলো, অবস্থা বড় শোচনীয় আছলো। এরপরেও আমি আল্লাহর বন্দারে একটা ডেট দিছি, কইছি, "ভাই, 27 ফেব্রুয়ারি আমি মাগরিব পড়িমু আইয়া।" কইছইন, "অইবো ইনশাআল্লাহ।" আজকেও আমি বড় পেরেশানি অইয়া বার অইছি। আমার বাবা বয়স্ক, বিছনাত, সেলাইন চলে। আমি চিন্তা করলাম, যদি আমি আই না, আপনারা কইবা যে কারে দাওয়াত দিছইন, হয়তো ই মোল্লায় বেইমানি মাতিছে, অলা না? কেনে মানষে সুবিধা অসুবিধা হকল মানে বুঝে না, আর সুবিধা অসুবিধা কইয়া অয় না, কইয়া অয় নি কইন চাই? কইয়া অয় না। আমি বউত চিন্তা করিয়া দেখলাম, যদি ওয়াজটা ক্যান্সেল করিলাই, আমারও শরম, মানষে সমালোচনা করবা, ঠিক টাইমে আরেকজন আলিম ম্যানেজ করা সম্ভব অইতো নায়। আর আমার বড় ভাই ইসমাইল আলী সাব বউত পুরানা খাতির, তাইনও খারাপ পাইবা, তানেও আপনারা খারাপ পাইবা। অউ বিভিন্ন টেনশন লইয়া আপনারার খেদমতো আমি একমাত্র ওয়াদা দিলাইছি হিসাবে আমি আইজ আপনারার সামনে উপস্থিত অইছি। আমি চেষ্টা করমু, যদি মহান আল্লাহ রাব্বুল আলামিনে আমারে তৌফিক দান করইন, কিছু সময় আপনারার সামনে আলোচনা করার চেষ্টা করমু ইনশাআল্লাহ। ভাইয়াইন, আমার ক্ষমতা অইতো নায় ওয়াজ করতাম, যদি আল্লায় আমারে সাহায্য করইন না, আর আপনারা যদি আমারে দোয়া দেইন। অলা না? ওয়াজ অইলো আল্লাহর দান। আমি যদি কই যে আইজ আমি হারিলাইমু, আউলাইলাইমু, খোদার কসম, আ করতাম পারতাম না, অলা না? তকব্বুরি যদি ভিতরে আইও, সারা শেষ। এর কারণে আমি কিছু সময় আপনারার সামনে আলোচনা করমু, আমার নির্ধারিত একটা টাইম আছে। আমার লগে আপনারা কিছু জুরে জি অয় জি না মাতা লাগবো। আমি আস্তে আস্তে চোখ মুজি আমি ওয়াজ পারি না। আমার ইউটিউবো বেজান ওয়াজ আপনারা পাইছইন, অলা না? ইউটিউবো বেজান ওয়াজ পাইছইন, ভারত বাংলাদেশর ওয়াজ। আমি গতকাইল বাংলাদেশর দুইটা প্রোগ্রামর প্রধান অতিথি আমি, কিন্তু গেছি না, আমার বাবার অবস্থা বেহাল। আইজ কইছি আমার দেশো আছি আমি, রাইতকুর ভিতরে ঘুরি আই। এক দেশ তনে আরেক দেশো যদি অসুবিধা হয়, আওয়া যাইতো নায়, এর কারণে আমি গেছি না। তে যাও, ই জমিনো আল্লায় 18,000 মখলুকাত বানাইছইন। কয় হাজার? 18,000। এর মধ্যে সবচাইতে সম্মানী শ্রেষ্ঠ মখলুক আল্লায় আমাদের ইনসান জাত আশরাফুল মখলুকাত বানাইছইন। সুবহানাল্লাহ। ইনসান যারা আছইন তাদের দাম জমিনো আছে, অন্ধকার কবরো থাকবো, কিয়ামতর ময়দানো থাকবো, থাকবো না? এমন একজন নবী আল্লায় আমরারে দান করছইন, যে নবী সমস্ত নবীগণের নবী, ইমামুল মুরসালিন, ইমামুল আম্বিয়া, খাতামান নাবিয়্যিন, শাফিউল মুজনাবিন, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এর জন্য কিয়ামতর ময়দানো আমরার নবী যত সময় পর্যন্ত জন্নতো প্রবেশ করতা নায়, অত সময় পর্যন্ত কোনো নবী জন্নতো প্রবেশ করা সম্ভব নায়, সমস্তর জন্য হারাম। ইন্নাল জান্নাতা হারামুন আলাল আম্বিয়াই হাত্তা ইয়াদখুলা খাতিমুল আম্বিয়া। জোরে বল সুবহানাল্লাহ। আবার কিয়ামতর ময়দানো ই নবীর উম্মত যত সময় পর্যন্ত জন্নতো প্রবেশ করতা নায়, 1,23,998 জন নবীর উম্মতির জন্য জন্নত হারাম। সুবহানাল্লাহ। এত সম্মান উম্মতে মুহাম্মদীরে আল্লায় এত বৈশিষ্ট্য দান করছে, অন্যান্য কোন নবীর উম্মতিরে আল্লায় এই ধরনের বৈশিষ্ট্য দান করছে না, করছে নি? আল্লায় কোরআন শরীফো উম্মতে মুহাম্মদীরে ডাক দিতে আল্লায় সম্মানসূচক শব্দ দিয়া ডাক দিছে, ইয়া আইয়ুহাল্লাযীনা আমানু, হে আমার ইমানদার বিশ্বাসী বন্দা-বান্দি অকল। আমার বুজুর্গগণ, অন্যান্য নবীর উম্মতিরে আল্লায় কইছইন, ইয়া আইয়ুহান নাস, হে মানব সম্প্রদায় অকল, মানুষ অকল, কিন্তু উম্মতে মুহাম্মদীরে আল্লায় যখন জমিনর মধ্যে ডাক দিতা, আল্লায় কইতা, ইয়া আইয়ুহাল্লাযীনা আমানু, আমার বিশ্বাসী ইমানদার বন্দা-বান্দিগণ কই আল্লায় সম্বোধন করতা। এই দুনিয়ার জমিনো আমরা আছি, একদিন আমরা মারা যাইমু, অন্ধকার কবরো যাইমু, বাইরে জমিনো কোনো মানুষ বাঁচিয়া থাকা সম্ভব নায়। সম্ভব আছে? আমরা জমিনো আছি, একদিন মরা লাগবো না নি? সাব অকল, কে কে মরতাম নায়, থুড়া আতখান তুলা মারো না, দেখি চাই। না, সব মরা লাগবো না। রব্বুল আলামিন কোরআন শরীফের মধ্যে ফরমাইন, কুল্লু নাফসিন যায়িকাতুল মাউত। এই জমিনের মধ্যে যত প্রাণী আছে, প্রত্যেক প্রাণী একদিন জমিনো মউতর স্বাদ গ্রহণ করতে লাগবে। আমি করিমগঞ্জ রাতাবাড়ি তনে কারি মাওলানা নজরুল ইসলাম আপনারার সামনে আইলাম। ইলা এমন একদিন অইবো, আমিও দুনিয়া তনে বিদায় নিতে লাগবে। আপনারা আমার সামনে আছইন, মারা যাইবা, মরা লাগবো না নি? জমিনো যত প্রাণী আছে, সমস্ত প্রাণী একদিন মউতর স্বাদ গ্রহণ করতে লাগবে। বাইরে মরণর কথা শুনলে বড় ডর করে। কোন কারণে? মানুষ যখন মারা যায়, মারা যাওয়ার পরে অন্ধকার কবরের মধ্যে রাখা হয়। বর্তমানে আমরা হিন্দুস্তান, কোন জায়গায়? হিন্দুস্তান যখন মারা যাইমু, যাইমু খালো কবরিস্তান। হিন্দুস্তানর পরে যে জায়গায় ট্রান্সফার অইমু, সেই জায়গার নাম অইলো কবরিস্তান। এর জন্য রাসূলুল্লাহ ফরমায়, আদ দুনিয়া মাজরাতুল আখিরা, আখিরাতর খেতর জায়গা অইলো দুনিয়া। জুরে বলো সুবহানাল্লাহ। এই দুনিয়ার জমিনো যদি আপনে ভালো ফসল জন্মাও, আপনে মারা যাইবা, এই কবরর জীবন আল্লায় শান্তির জীবন করিয়া দিবা। বাইরে কাল কিয়ামতর ময়দানো যখন বাইর অইবায়, আল্লায় তুমার আখেরর জীবন তুমার জন্য রোশন করি লইবা। বড় দুখ লাগে, মানুষ যখন মারা যায়, মারা যাওয়ার সময় মানুষর সামনে একজন ফিরিস্তা আয়, সে ফিরিস্তার নাম অইলো মালাকুল মউত হযরতে আজরাইল। এনর নাম আজরাইল আলাইহিস সালাম। নাম কিতা? আজরাইল আলাইহিস সালাম। আপনারার ই তুতারবন কুনু আজরাইল আছইন? মাতো না। একজন। কিন্তু বউত মা বইন অকলে কুনু সময় জামাইরে সম্বোধন আজরাইল বলিয়া সম্বোধন করইন, করইন না নি? কইন, "ইয়া আল্লাহ, আমার ই আজরাইল ঠাটাও পড়ে না।" কইন না নি? কেনে? আমরার ব্যবহার, আমরার চরিত্র, আদব, আখলাক অলা বাজে। ভাইরে জোয়ান, জমিনো ইলা কুনু কাম করিও না, ইলা কুনু ব্যবহার করিও না, যে ব্যবহারর কারণে তুমার বিবিয়ে জমিনো তুমারে আজরাইল বলিয়া সম্বোধন করিলাইন। অনেক মা বইন অকল আইজ ইনো ওয়াজো আইছইন না নি, কইন চাই? দিনো অইছে না নি মহিলাদের মহফিল? অনেক মা বইন অকলে মহফিলো আইছইন, অনেক মহফিলো আওয়া সম্ভব অইছে না। বাড়ির তলে বইয়া দুই হাত তুলিয়া আল্লাহর কাছে দোয়া করছইন, "আয় আল্লাহ, আইজকের এই ওয়াজর মহফিলর উসিলা ধরিয়া দোয়া করিয়ার, আল্লাহ, সামনে রমজান মাস আইতেছে, তুমার বলা আজরাইলরে জমিনো ঠান্ডা বানাইলাও।" রোজা মাস আইয়ারলে তো আমরার যা ছইল আছলো, বাকি 11 মাসর যত ছইল 90 থাকে, রোজা মাস অগুইন সাপ্লাই অয় না নি, মাতো না? ইয়া আল্লাহ, চকু বায় চাবা যায় না, মুখেদি চাবা যায় না। যেমন অউ মেছর কাঠি দারো থইলেও ধরিলিতে। এর বাদেও তো বেটিন্তেও বেটার ঘরো খাইয়া যাইতরা। জি, ভাইরে জোয়ান, মানুষ মারা যায়, মারা যাওয়ার সময় মালাকুল মউত হযরতে আজরাইল আলাইহিস সালাম আল্লাহর বন্দার সামনে উপস্থিত অয়। আল্লাহর বন্দায় জানাইবো, "ফায়াকুলুন নাফসু মান আনতা?" তুমি কে আইলায়? আমার তুতারবন, আমার ঘরো, আমার সামনে কে আইলায়? মান আনতা? তুমার পরিচয়টা আমারে অখন দিয়া দেও। মান আনতা? তুমি কে? আল্লাহর বন্দায় কইবো, "ওয়ামা তুরিদু?" ও ভাইরে, তুমি আমার ঘরো আইলায়, আপনে কে, কুন জাগা তনে আইছো, আপনে কানো যাইতায়, তুমার কি দরকার অখন আমারে জমিনো কইলাও। আমার বুজুর্গ হযরতে আজরাইলে ফরমাইন, "ও বন্দা, আমি জমিনো তুমার কাটলিছড়ার সমষ্টির কুনু মানুষ নায়, গোটা হাইলাকান্দি ডিস্ট্রিক্টর কুনু মানুষ নায়, আমি ভারতবর্ষর কুনু মানুষ নায়। ও বন্দা, আমার নাম অইলো আনা মালাকুল মউত হযরতে আজরাইল আলাইহিস সালাম।" এইন কে? এইন আজরাইল। ও বন্দা, তুমি জমিনো সবর করো, ধৈর্য ধারণ করো। আমি আজরাইল তুমার সামনে আইলাম। আল্লাযী আখরাজাকা মিনাদ দুনিয়া। ও বন্দা, কিছু সময়র ভিতরে জমিন তনে তুমারে বাইর করিলাইমু। আমার নাম অইলো হযরতে আজরাইল। তখন বন্দা আস্তে আস্তে নরম অইযায়। মানুষর যখন মউতর সময় আয়, তখন মানুষর মনটা বড় দুর্বল অয়, অয় না নি সাব অকল? জি, মানুষর মনটা দুর্বল অয়। আল্লাহর বন্দায় বুঝি লাইবো, আমার সময় বেশি নাই, আমি এখন জমিনো মারা যাইমু, অন্ধকার কবরো যাইমু। এখন জমিনো আমার আর বাঁচার কুনু ধরনের কুনু উপায় নাই। আমার বুজুর্গ, আল্লাহর হাবিব আকা আলাইহিস সালাতু ওয়াস সালামে ফরমায়, এই সময় হযরতে আজরাইল আলাইহিস সালামে কইবা, "ও বন্দা, আমি এমন আজরাইল তুমার সামনে আইলাম, ওয়া আজআলু আওলাদাকা ইয়াতিমান।" ও বন্দা, তুমি ডরাইও না, ভয় করিও না, কিছু সময়র ভিতরে এই জমিনো তুমার সন্তানাদিরে আমি এতিম বানাইলাইমু। ওয়া আজআলু আওলাদাকা ইয়াতিমান। ও বন্দা, আমি আজরাইল তুমার সামনে হাজির অইলাম। কিছু সময়র ভিতরে ই জমিনর মধ্যে তুমারে আমি তুমার আওলাদরে এতিম বানাইলাইমু। আল্লার বন্দার মনটা দুর্বল অয়, আল্লার বন্দার মনটা দুর্বল অইযায়। হযরতে আজরাইলে ফরমাইল, "ও বন্দা, আমারে চিনো না, কিছু সময়র ভিতরে ওয়াজাওয়াজতাকা আইম্মা, তুমার বিবি যাইন আছইন, ই জমিনো তুমার বিবিরে আমি বিধবা বানাইয়া যাইমু।" হায় রে হায়। এর জন্য আমার বুজুর্গগণ, আল্লার বন্দায় আজরাইলর বায় চাইবো আর জড়জড়াইয়া চক্ষুর জল ছাড়িবো। ভাইরে, মরণর সময় যখন আইবো, একটা সেকেন্ড পিছে, একটা সেকেন্ড আগেও কিন্তু আজরাইল তুমার সামনে আইতা নায়। রব্বুল আলামিন কোরআন শরীফর মধ্যে ফরমাইন, "ইজা জা আজালুহুম লা ইয়াস্তাখিরুনা সাআতাও ওয়া লা ইয়াস্তাকদিমুন।" ও বন্দা, যখন তুমার জীবন শেষ অইবো, যখন তুমার জীবন শেষ অইবো, তখন ঠিক টাইমে মালাকুল মউত আজরাইল তুমার সামনে যাইবা। লা ইয়াস্তাখিরুনা সাআতাও ওয়া লা ইয়াস্তাকদিমুন। একটা সেকেন্ড আগেও নাই, একটা সেকেন্ড পিছনেও নাই। ঠিক টাইমে মালাকুল মউত হযরতে আজরাইল তুমার সামনে যাইবা। বড় দুখ লাগে ভাইরে, জমিনো আছি, আমার নাম অইলো নজরুল ইসলাম, আপনার নাম অইলো আব্দুল করিম, কিন্তু বড় দুখ লাগে, আল্লার বন্দা বান্দি যখন জমিনো মারা যায়, মারা যাওয়ার পরে অটোমেটিকলি মানুষে মানুষর নামটা ভুলি যায়, ভুলে কিনা? জি, মনে করইন আব্দুল মালিক ইনো কেউ আছনি? তাহলে বেড়ালে আমি এক্সাম্পল দেখাইয়ার। কুনু সময় আব্দুল মালিক সাব মারা গেলা, মারা যাওয়ার পরে গ্রামর মানুষ, ভাই বিরাদ, আত্মীয় স্বজন আইবা, আইয়া কইবানি, "আব্দুল মালিকরে বারে আনিয়া চকিত হুতাইলাও, গোসল দেওয়া অইতো", কইননি? কইননি? মানুষে আব্দুল মালিক কইল না, মানুষে ফরমাইল, "ভাইয়াইন রে, আর দেরি করিও না, এখন মুর্দা ঘরো তুলি বাইরে বার করিলাও, এখন গোসলর কামটা সমাধান করিলাও।" হায় রে, যার লগে সারা জীবন কাটাইলায়, সেই ব্যক্তি তুমার নাম আব্দুল মালিক বলিয়া ডাকবে না, আল্লার বন্দায় জমিনো মুর্দা বলিয়া ঘোষণা করবা। আল্লার হাবিব আলাইহিস সালামে ফরমাইন, মানুষ মারা যাওয়ার পরে মানুষর নামটা জমিনো মানষে আপনার তুলিলায়। এরপরে কি হয়? আল্লার বন্দার শরীলর মধ্যে যে কাপড় আছে, এই কাপড়টা মানষে খুলে। যদি কাপড় খুলা সম্ভব হয় না, নতুন ব্লেড আনিয়া কাপড় কাটিয়া টুকরাই টুকরাই জমিনো আল্লার বন্দার কাপড় সরানি হয়। ভাইরে, আপনে মারা যাইবায়, আমি মারা যাইমু, অচেতন অইয়া পড়মু। আল্লার বন্দারে যখন গোসলর মধ্যে নেওয়া হয়, আল্লার বন্দায় সমস্ত বুঝে, আমার জাদুয়ে জমিনো আমারে গোসল দের, কে দের? আমার জাদুয়ে আমারে জমিনর মধ্যে গোসল দের, আমার ভাইয়ে জমিনো আমারে গোসল দিতেছইন। যদি বাবা জমিনো মারা যায়, জাদুমণিয়ে যখন বাবারে জমিনো গোসল দেওয়াইন, বাবায় সমস্ত বুঝইন, আমার জাদুমণিয়ে গরম জল দিয়া আইজ জীবনর শেষ গোসলটা আমার সন্তানে আমারে দেওয়াই দে। এর জন্য আমার বুজুর্গ, মানুষর যখন মরণর সময় আয়, হযরতে আজরাইল আলাইহিস সালাম আল্লার বান্দা বান্দির সামনে আয়, মানুষর সন্তানাদি মাথার ধারো বই রয়। আল্লার দরবারো দোয়া করইন, "আয় আল্লাহ, তুমার কাছে খুঁজিয়ার, যদি আমার মা বাবার হায়াত কমিয়া যায়, আপনে মওলায় আমার মা বাবার হায়াত বাড়াই দেও।" কইন কিনা? সন্তানে মার মুখেদি চায়, চকুর জল কুনু সময় বন্ধ হয় না। বাবার মুখেদি চায়, চকুর জল কুনু সময় বন্ধ হয় না। মা বাবা মারা যাওয়ার সময় আপনারা পরীক্ষা করিয়া দেখিও, জীবনর শেষ সময় মা বাবায় সন্তানাদির বায় চক্ষু মেলিয়া একটা বার চাইন আর ফরমাইন, "ও জাদুমণি অকল, এখন জমিনো আল্লার হাওলা করিয়া বিদায় নিলাম।" এর কারণে আমার বুজুর্গণ, মানুষর যখন মউতর সময় আয়, আল্লাহর হাবিব আকা আলাইহিস সালামে ফরমাইন, দুইটা জিনিস দিয়া সাহায্য করিও। ইয়া রাসূলুল্লাহ, কোন দুইটা জিনিস আমরারে কও? আল্লাহর হাবিব আকা আলাইহিস সালামে ফরমাইন, লাক্কিনু মাউতাকুম লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আমার উম্মত অকল, যখন মানুষর মরণর সময় আই যায়, এই সময় একটা কাম করিও রে, আল্লাহর বন্দা বান্দির কানর ধারো কইও, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কোন কারণে? আল্লাহর হাবিব আকা আলাইহিস সালামে ফরমায়, মানুষর মরণর সময় শয়তান সামনে উপস্থিত হয়, যদি আল্লাহর বন্দার জবানেদি কলিমাটা জারি অয় না, তুমি লেখিয়া থও, আল্লাহর বন্দার দুনু জাহানর জীবনটা বরবাদ অই যায়। আর যদি মরণর সময় জবানেদি কলিমা জারি হয়, আল্লাহর বন্দা বান্দির লাভ অই যায়। মিশকাত শরীফর হাদিস, রাসূলুল্লাহ ফরমাইন, মান কানা আখিরু কালামিহি লা ইলাহা ইল্লাল্লাহু ফাদাখালাল জান্নাহ। যে ব্যক্তি জীবনর শেষ সময় জমিন তনে কলিমা পড়িয়া মারা যায়, আমার নবী ফরমাইন, ই বন্দা বান্দিরে আল্লায় জন্নতো জাগা দেইন। জোরে বলো সুবহানাল্লাহ। মাত বুঝা যার নি আমার ইটা? বড় দুখ লাগে, কোনো সময় মানুষর মউতর সময় আওলাদে কান্দইন, কান্দইন না? ই সময় কান্দিতায় না, ই সময় কান্দিতা না, সবর করতা, ধৈর্য ধরতা। কেনে? ধৈর্য ধরতা। আর ই সময় আপনে কান্দিলে বাদে কান্দিবা। আসলে মানুষ মারা যাওয়ার সময় বা মরার পরে কান্দা জায়েজ আছে নি? কান্দা জায়েজ নায়। আল্লাহর হাবিব আকা আলাইহিস সালামে ফরমাইন, আমার সাহাবায়ে কেরাম অকল, মানুষ যখন জমিন তনে মারা যায়, ই মানুষর জন্য জমিনো তুমরা কান্দাকুটি করিও না। কোন কারণে? মুর্দার আযাব অই যায়, মুসিবতো পড়ি যায়। ইহুদি অকলর প্রথা অইলো, যখন জমিনো কুনু মানুষ মারা যাইতা, তারা ভাড়াটিয়া মানুষ আনতা, আনিয়া জমিনো কান্দানি লুয়াইতা, ঢুলক বাড়িয়াইতা। উলামায়ে কেরাম অকল মওজুদ আছে, ইতা হাদিসও আছে। এর কারণে আমরা যদি কান্দি তে ইহুদি নাসারা অকলর সমর্থন করলাম না। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর জাদুমণি হযরতে ইব্রাহিম দুনিয়া তনে বিদায় নিছে। হযরতে ইব্রাহিম মারা যাইন। আল্লাহর হাবিব আকা আলাইহিস সালাতু ওয়াস সালামে হযরতে ইব্রাহিমরে কবরর মধ্যে রাখছইন। আল্লাহর হাবিবে কবরো দাফন করিয়া হুজরা মুবারকো যখন আইছইন, আওয়ার পরে দেখা যায় রাসূলুল্লায় চাদর মুবারক মুখো দেয়, আর আল্লাহর হাবিবর দুটা চক্ষু মুবারকদি ঝরঝরাইয়া জল বাইর অয়। আওলাদের মায়ার জন্য রাসূলুল্লায় কান্দিতেছইন। সাহাবায়ে কেরামে ফরমাইন, "ইয়া রাসূলুল্লাহ, আপনে কান্দন নিষেধ দিলায়, এখন আপনার জাদু ইব্রাহিমর জন্য কোন কারণে কান্দো?" রাসূলুল্লায় ফরমাইন, "না রে, এইভাবে জমিনো দুঃখ প্রকাশ করিও, চকুর জল বাইর করিও, কিন্তু চিৎকারি দিয়া জোরে সুরে জমিনো কুনু সময় কান্দিও না।" লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, জোরে, ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। এর জন্য আমার বুজুর্গান রাসূলুল্লাহ ফরমাইন, কলিমার তলকিন দিও, তারে কইও না, কলিমা কও, কও, কও বলিয়া সম্বোধন করিও না। অত জোরেও নায়, অত আস্তেও নায়, নরমাইলর সহিত আল্লাহর বন্দা বান্দির কানর ধারে পড়িও, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। সাহাবায়ে কেরামে ফরমাইন, ইয়া রাসূলুল্লাহ, আর কোন জিনিস দিয়া সাহায্য করতাম? আল্লাহর হাবিবে ফরমাইন, আরেকটা জিনিস দিয়া সাহায্য করিও রে। কোন জিনিস? বলে, আল্লাহর বন্দা বান্দির যখন মরণের সময় আই যায়, এই সময় অউ পরিমাণ জল পিপাসায় ধরে, যদি সমস্ত হাইলাকান্দি ডিস্ট্রিক্টর জল আনিয়া দেও, তবুও কিন্তু আল্লাহর বন্দা বান্দির জল পিপাসা নিবারণ অইবে না। কোন কারণে? এমন মুসিবতর সময়, ই সময় শয়তান হাতের মধ্যে শরবত লইয়া আয়, আইয়া কইব, "ও ভাই, তুই যদি আমার কথা মতো মারা যাস, তাহলে আমার হাতের শরবত তোরে পান করাইমু, আর যদি আমার কথা মতো মারা যাস না, তাহলে আমার হাতের শরবত তোরে পান করাইমু না।" এই সময় যদি আপনে জমিনত জল দেও না, আল্লাহর বন্দায় জীবনর শেষ সময় যদি শয়তানর অনুসরণ অনুকরণ করিয়া যায়, আল্লাহর বন্দার জবানেদি কোনো সময় কলিমা নসিব অইবে না। এর জন্য আমার বুজুর্গগণ, মুখের মধ্যে চার চামচ দিয়া পানি দিও, যদি বারবার দিতে অসুবিধা হয়, তুলা ভিজাইয়া আল্লাহর বন্দা বান্দির ঠুটর মধ্যে লাগাই দিও। অর্থাৎ তুলা তুলা ঠুটটা ভিজিত। মাত বুঝা গেছে তো? ভিজিত। ইয়া রাসূলুল্লাহ, আর কোন জিনিস? আল্লাহর হাবিবে ফরমাইন, যে ব্যক্তি মারা যার, মারা যাওয়ার সময় আল্লাহর বন্দা বান্দির মাথার ধারো বইয়া তোমরা কোরআন শরীফ তিলাওয়াত করিও। ইয়া রাসূলুল্লাহ, এই কোরআন শরীফ অইল 30টা সিপারা, 114টা সূরা, 6666টা আয়াত। ইয়া রাসূলুল্লাহ, এই অন্তিম সময়ের মধ্যে সমস্ত কোরআন তিলাওয়াত করা সম্ভব অইতো নায়। ওগো আল্লাহর নবী, এই মইতর, এই মানুষর মরণের সময় কোন সূরা, কোন আয়াত পড়লে মুর্দার লাভ হয় কইলাও। আল্লাহর হাবিবে ফরমাইন, তোমরা জানো না, আল্লায় জমিনো যত জিনিস বানাইছইন, প্রত্যেক জিনিসর ভিতরে এক একটা দিল আছে, আছে কিনা? আমি নজরুল ইসলামর ভিতরে একটা দিল আছে, আপনারার ভিতরেও দিল আছে। এই যে মাইক যেটা আছে, মাইকরও একটা দিল আছে। আল্লাহর হাবিবে ফরমাইন, মানুষর মরণর সময় মাথার ধারো কোরআন শরীফর দিল সূরাটা তিলাওয়াত করিলাইও। ইয়া রাসূলুল্লাহ, কোরআন শরীফর দিল কি সূরা? আল্লাহর হাবিবে ফরমাইন, মুসলিম শরীফর হাদিস, রাসূলুল্লাহ ফরমাইন, কলবুল কুরআনি সূরাতুল ইয়াসিন। রাসূলুল্লাহ ফরমাইন, কোরআন শরীফর দিল অইল সূরা ইয়াসিন। অর্থাৎ মানুষর যখন মরণর সময় আই যায়, এই সময় আল্লাহর বন্দা বান্দির মাথার ধারো বইয়া জমিনো সূরা ইয়াসিন তিলাওয়াত করিও। আল্লাহর বন্দার দিলে দেখবো আমার সাহায্যকারী কেউ নাই, আমার বন্ধু কোরআন শরীফর দিল আমার নিকটে আছে। আল্লাহর বন্দার দিলে কোরআন শরীফর দিল সূরা ইয়াসিনর বায় চাইবার পড়িব, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আমার বুজুর্গগণ, মডেল হাই স্কুলো গেলে কোরআন শরীফর ইয়াসিন মিলবো নি? প্রেসিডেন্সি জুনিয়র কলেজো গেলে কোরআন শরীফর সূরা ইয়াসিন মিলবো নি? লালা হাই স্কুলো গেলে মিলবো নি? মিলার কথা নায় ভাইরে। দ্বীনি প্রতিষ্ঠান, আল্লাহর হাবিবর বাগান, মাদ্রাসা যে জাগার মধ্যে আছে, সেই জাগার মধ্যে কোরআন শরীফ আছে, আছে কিনা? আল্লাহর কালাম কোরআন শরীফ এমন একটা কিতাব ভাইরে, কোরআন শরীফ অইল সমস্ত বেমারর জন্য শিফা। ওয়া নুনাজ্জিলু মিনাল কুরআনি মা হুয়া শিফা, মা হুয়া শিফাউন ওয়া রাহমাতুল লিল মুমিনিন। আল্লাহ রাব্বুল আলামিনে ফরমাইন, আমার বন্দা বান্দি অকল, আমি আল্লায় কোরআন শরীফ এই জন্য নাজিল করলাম। ওয়া নুনাজ্জিলু মিনাল কুরআনি মা হুয়া শিফা। এই কোরআন শরীফ অইল আমার বন্দা বান্দির জন্য শিফা। তুমি যখন জমিনো বেমার পড়বায়, মুসিবতর মধ্যে পড়বায়, সমস্যায় পড়বায়, ভাইরে জমিনো কোরআন শরীফর শরীফর ধার লইলাও, এই কোরআন শরীফর কারণে আল্লায় তুমার বেমার আজার সমস্ত সরাই দিলাইবা। সুবহানাল্লাহ। ওয়া রাহমাতুল লিল মুমিনিন। শুধু খালি কোরআন শরীফ খান বেমারর জন্য শিফা নায়, আল্লায় উম্মতে মুহাম্মদী, ইমানদার মুমিন মুসলমানের জন্য রহমত হিসাবে দিছইন। সুবহানাল্লাহ। ই মাদ্রাসা ইখানো কোরআন শরীফ পড়া অয় না নি, কইন চাই? জি। বাইরে জমিন, আল্লাহর হাবিবর বাগান, দ্বীনি প্রতিষ্ঠান যদি মাদ্রাসা থাকে, এই মাদ্রাসাগুলার সঙ্গে জমিনো ভালো ব্যবহার করো, সাহায্য সহযোগিতা করো। কোন কারণে? খালি টেকা দিয়া, পয়সা দিয়া, শরীর দিয়া নায়। একজন আওলাদ জমিনর মধ্যে হাফিজ সাব বানাই যাও। তুমি যদি জমিনো তুমার ছেলে হাফিজ বানাই চলিয়া যাও, তুমি মারা যাইবায়, আল্লায় কাল কিয়ামতর ময়দানো এই হাফিজ সাবর মা বাবার মাথায় আল্লায় নূরের টুপি পরিধান করাই দিবা। সুবহানাল্লাহ। এলাকার মধ্যে মাদ্রাসা অইলে লাভ অয় না ক্ষতি অয়? একটা লাভ অয়, আর কুনু লাভ অইয়ার না। একটা লাভ অয়, রাসূলুল্লায় ফরমাইন, মাদ্রাসার যখন তালিবুল ইলিম রাস্তা বায় হাঁটিয়া যাইন, তখন ফিরিস্তায় আপনার ডানা বিছাই দেইন। জোরে বলো সুবহানাল্লাহ। ফিরিস্তায় ডানা বিছাই দেইন। আল্লাহর হাবিবে ফরমাইন, কুনু কবরস্থান যদি নিকটে থাকে আর তালিবুল ইলিম যদি রাস্তা বায় হাঁটিয়া যায়, এই কবরস্থানর মুর্দা যদি আযাবর মধ্যে লিপ্ত অই যায়, এই মাদ্রাসার তালেবা হাঁটিয়া যাওয়ার কারণে আল্লায় গোটা কবরস্থানর মুর্দেগানর আযাবটা আল্লায় মাফ করি দিলায়। জোরে বলো সুবহানাল্লাহ। আরো জোরে কও সুবহানাল্লাহ। ইলা কুনু বেটা আছইন নি যে তানেও কবরর ধারো আনলে কবরর আযাব মাফ অই যাইবো? জি। আর ভাই, এখানে আসামর মুখ্যমন্ত্রী আইলে মাফ অইবো নি? ভারতর প্রধানমন্ত্রী আইলে মাফ অইবো নি? আরো আগুন বুম্বুলা দিয়া বাড়িবো। কিন্তু মাদ্রাসার ছাত্ররা, তালিবুল ইলিম যারা, ইলিম তলব করনেওয়ালা, এরা যখন কবরস্থানর ধারেদি হাঁটিয়া যায়, যাওয়ার সময়, যাওয়ার কারণে আল্লায় এই কবরস্থানর মুর্দেগানর আযাব মাফ করি দেয়। জোরে বলো সুবহানাল্লাহ। এর জন্য আমার বুজুর্গান, আল্লাহর হাবিব আকা আলাইহিস সালামর কাছে সওয়াল করা অইলো, "ইয়া রাসূলুল্লাহ, এই জমিনর সবচাইতে ভালো মানুষ কারা কইলাও, ভালা ভালা মানুষ কারা কইলাও?" আল্লাহর হাবিবে ফরমাইন, "খাইরুকুম মান তাআল্লামাল কুরআনা ওয়া আল্লামাহু।" অগুর মানুষ অইলা জমিনর মধ্যে সবচাইতে ভালা, যারা জমিনো দ্বীন ইসলাম লাই কোরআন শরীফর শিক্ষা দেয়। খাইরুকুম মান তাআল্লামাল কুরআনা ওয়া আল্লামাহু। যারা জমিনো কোরআন শরীফর শিক্ষা দেয় এবং যারা কোরআন শরীফর শিক্ষা অর্জন করে, এই দুই ধরনের মানুষ অইলা সবচাইতে ভালা। জোরে বলো সুবহানাল্লাহ। তো বুঝা গেল খালি মেসাব আর উস্তাদ, বলা না? ছাত্র আর উস্তাদ মনে মনে করাইতে আর খাইল ডোজার আনিয়া মাদ্রাসা অখন ভাঙ্গিল। ইয়া রাসূলুল্লাহ, এতনে সম্মানী আর কুনু মানুষ নাই। রাসূলুল্লায় ফরমাইন, এতনে আরো সম্মানী আরেক গুরু মানুষ আছইন। বলে, কারা? আল্লাহর হাবিবে ফরমাইন, যে মানষে জমিনো মাদ্রাসার ঘর বানাই দিল রে, তালেবা বওয়ার ব্যবস্থা করিয়া দিল, এরারে জমিনো সাহায্য সহযোগিতা করলো, ই দুগুর তনে আরো ভালা অইলা অগুর মানুষ। জোরে বলো সুবহানাল্লাহ। এর কারণে আমার বুজুর্গ, যে ঘরর মধ্যে কোরআন শরীফ তিলাওয়াত করা হয়, এই ঘরো আল্লাহর রহমত এবং বরকত নাজিল হয়। যে বাড়ির মধ্যে কোরআন শরীফ খতম করা হয়, তিলাওয়াত করা হয়, 1 বছর পর্যন্ত আল্লাহর রহমত এবং বরকত নাজিল হয়। বাইরে জমিনো আর যদি কিচ্ছু পারো না, একজন আওলাদ জমিনো আলিম বানাও, হাফিজ বানাও, তুমি মারা যাইবায়, আল্লায় তুমার কবরর মধ্যে কন্টিনিউ ভাবে সব পৌঁছাই দিবা। ইজা মাতাল ইনসান ইনকাতা আনহু আমালুহু ইল্লা মিন সালাসাতিন ইল্লা মিন সাদাকাতিন জারিয়া। রাসূলুল্লায় ফরমাইল, মানুষ যখন মারা যায়, মারা যাওয়ার পরে মানুষর নেকির দরজা বন্ধ অই যায়, কিন্তু কাল কিয়ামতর আগ পর্যন্ত জমিনো তিন ধরনের মানুষ আছইন, তাদের কবরো কন্টিনিউ ভাবে সব পৌঁছিয়া যায়। জোরে বলো সুবহানাল্লাহ। মানুষ মারা যাওয়ার পরে আর কুনু নেকি করা যায়নি, সাব অকল? মাতইন না। কবরো আল্লাহ আল্লাহ করতা পারবানি? ক্ষমতা নাই। তে যতদিন জমিনো আছইন আল্লাহ আল্লাহ করবা, নেকি পাইবা, গুনার কাম করবা, বদি পাইবা। যেদিন মারা যাইবা সব শেষ নায়। নবীজিয়ে কইতরা তিন গুরু মানুষ আছইন, এরা মারা যাওয়ার বাদে কবরো রাখা অইবো, কাল কিয়ামতর আগ পর্যন্ত তাদের কবরো আল্লায় কন্টিনিউ ভাবে সব পৌঁছাই দিবা। জোরে বলো সুবহানাল্লাহ। এই তিন ধরনের মানুষ কারা? থুড়া দেখি না, বেজার অইবা। থুড়া কই লাভ অইবো। বড় ওয়ামা করি আইছি আপনারার ই জাগাখানো। আর মানুষও তো দেখিয়ার এখানে প্যান্ডেল ভরপুর অইগেছে, না না? প্যান্ডেল ভরপুর অইগেছে। আল্লাহর হাবিবে ফরমাইন, "إذا مات الإنسان انقطع عنه عمله إلا من ثلاثة إلا من صدقة جارية।" যদি কুনু মানষে জমিনো সদকায়ে জারিয়া করিয়া যায়, মারা যাইবো, আল্লায় কিয়ামতর আগ পর্যন্ত তাদের কবরো সওয়াব পৌঁছাই দেইন। জোরে বলো সুবহানাল্লাহ। ভাইরে, সদকায়ে জারিয়া কিলা? বলে, কুনু মসজিদর মধ্যে সাহায্য করলায়, অথবা কুনু মাদ্রাসার মধ্যে সাহায্য সহযোগিতা করলায়, ওটার নাম অইলো সদকা, ওটার নাম অইলো সদকা। এইভাবে যদি কুনু মানষে জমিনো এতিম, মিসকিন, গরিব, গুরাবা, ফকির, তাদের জমিনর মধ্যে যদি সদকা করিয়া যায়, আল্লাহর ঘর, মসজিদর ঘর, নবীর বাগান, মাদ্রাসা, এই ধরনের জাগায় যদি সদকা খয়রাত করিয়া যাও, বন্দা তুমি জমিনো মারা যাইবায়, আল্লায় কাল কিয়ামতর আগ পর্যন্ত তোমার কবরর মধ্যে সওয়াব পৌঁছাই দিবা। জোরে বলো সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, আর কুন জিনিস সদকায়ে জারিয়া? রাসূলুল্লাহ ফরমাইন, যদি কুনু মানষে রাস্তার ধারো একটা গাছ অথবা একটা কুয়া অথবা একটা ফিশারি খুদিয়া রাখিয়া যায়, বাইরা মানুষ, পরদেশি মানুষ চলাফিরা করবা, গরমর সময় বড়ই গাছর তলে দম লাগইন না নি? সড়কর ধারো বড়ই গাছ আছে না নি? মক্কাতে তো গাছ আছে, আর নইলে তো বট গাছও জমিনো আছে, আছে না? ই গাছর তলে মানুষ বইবা, মানষে আরাম করবা। অউ যে মানষে আরাম পাইছে, ই আরামর কারণে যে বন্দায় ই জমিনো গাছটা লাগাইছইন অথবা কুয়া দিছইন, মানষে পানি খাইবা, মানষর দিল শান্তি অইবো। যে বেটা ইতা লাগাইয়া মারা গেছইন, জমিনো থাকলেও তো সওয়াব পাইবা, আর মরি গেলে কিয়ামতর আগ পর্যন্ত তোমার কবরো আল্লায় কন্টিনিউ ভাবে প্রতিদিন সওয়াবর মশা পৌঁছাই দিবা। জোরে বলো সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, আর কিভাবে সদকায়ে জারিয়া? রাসূলুল্লাহ ফরমাইন, যদি কুনু মানষে জমিনর মধ্যে একজন জাদুরে জমিনর মধ্যে আলিম বানাই যায়, এই আলিম বানানির কারণে মা বাবা জমিন তনে মারা যাইবায়, আল্লায় কাল কিয়ামতর আগ পর্যন্ত তোমার কবরো কন্টিনিউ ভাবে সওয়াবটা পৌঁছাই দিবা। একটা ঘটনা আমি আপনারার সামনে কই ভাই, ওয়াজে বেনজির কিতাবর মধ্যে আনছইন, আল্লাহর এক বন্দায় সমস্ত জীবন জমিনো নাফরমানি করি কাটাইলাইছে। আল্লাহর ইবাদত বলতে নাই, জমিনো গুনাহ আর গুনাহ। যখন আল্লাহর বন্দার মরণের সময় আইছে, অউ সময় বিবিরে নিকটে আনিয়া কইল, "ও বিবি, আমার তামাম জীবন গুনার মধ্যে কাটাইলাম, আমি এখন বালাউ বুঝিয়ার, আমি যখন জমিন তনে বিদায় নিমু, মারা যাইমু, আমারে কবরো রাখবায়, আল্লায় আমার কবরো দুজখর আগুন ঢালিয়া দিলাইবা। ও বিবি, আমার কবর তনে দুজখর আগুন সরাইবার কুনু ব্যবস্থা আছে?" বিবিয়ে ফরমাইল, "ও স্বামী, তোমারে দীর্ঘদিন আমি জমিনো ফজরর সময়, এশার সময় গরম পানি করিয়া কেটলির মধ্যে ভরিয়া দিলাম। তোমারে জগর মধ্যে দিয়া কইলাম, ও আদরের স্বামী, দয়া করিয়া জমিনো গরম জল দি উজু করিয়া নমাজ পড়িলাও। ও আদরের স্বামী, একটা দিন তোমারে জমিনো নমাজ পড়ানো আমার জন্য সম্ভব অইছে না। মাদ্রাসাত ওয়াজ অইলো, ওয়াজর মাহফিলো গেলায় না, কুনু সদকা দিলায় না, খয়রাত জমিনো করলায় না, জমিনো জকাত আদায় করলায় না। ও স্বামী, এখন তুমি যখন মারা যাইবায়, আমি তোমার কবর তনে দুজখর আগুন সরানোর কুনু উপায় নাই। তবে একটা জিনিস অইলো, ই জমিনো তুমি আল্লাহর ইবাদত করো, আর আল্লাহর কাছে তওবা করো, আল্লায় তোমার জীবনর গুনারে মাফ করি দিলাইবা।" আমার বুজুর্গ, আল্লাহর বন্দায় কইল, "বিবি, আমার বিশ্বাস অইলো একটা জিনিস, আমি কিছুদিনর ভিতরে জমিন তনে মারা যাইমু, যে বেমারে পড়লাম বুঝিয়া। ও বিবি, আমার জমিনো কুনু সন্তানাদি নাই, মেয়ে সন্তান আছইন, ছেলে সন্তান নাই। আমার একটা ওসিয়ত অইলো, তুমি এখন জমিনো গর্ভ ধারণ করিলাইছো, আমি মারা যাওয়ার পরে জমিনো যখন সন্তান তুমি প্রসব করবায়, যদি এই সন্তানটা ছেলে সন্তান অইযায়, আমার ওসিয়ত অইলো, অইলো, এই জাদুরে সুন্দরভাবে জমিনো লালন পালন করিও। আমার জাদু যখন জমিনো সামান্য বড় অইবো, ইগুরে তুমি নিয়া তুতারবন ইসলামিয়া হাফিজিয়া মাদ্রাসার মধ্যে এডমিশন দেওয়াইবায়।" বিবিয়ে কইলা, "ও স্বামী, আমি যদি তুতারবন মাদ্রাসার মধ্যে যে কোনো মাদ্রাসায় এডমিশন দেওয়াই, তোমার কি ফায়দা অইবো?" বলে, "আমি শুনছি আমার জাদুমণিয়ে যখন জমিনো পড়াশোনা করবো, সন্তানর পড়াশোনার কারণে আল্লায় মা বাবার কবরো কোনো সময় দুজখর আগুন দিতা নায়।" কয়েকদিন পরে আল্লাহর বন্দা মারা গেছে। আল্লাহর বন্দারে দুজখর মধ্যে নিক্ষেপ করা অইলো, আযাব দেওয়া অর। কয়েকদিন পরে বিবির ঘরো একজন ছেলে সন্তান জন্ম নিছইন। মা জননীয়ে জমিনো লালন পালন করইন, সামান্য বড় অইছইন, সামান্য বুঝদার অইছইন। বুঝদার অওয়ার পরে একদিন মা জননীয়ে ওলা একটা মাদ্রাসার মধ্যে আনিয়া কইলা, "ও মাদ্রাসার হাফিজ সাব, আমার জাদুর বাবা জমিনো নাই, তার বাবার একটা ওসিয়ত জমিনো ছিল, যদি কোনো ছেলে সন্তান জন্ম হয়, আমি দিনি মাদ্রাসার মধ্যে পড়াইতাম।" কোন কারণে? বলে, তার বাবার কবরর মধ্যে সামান্য লাভ অইবো। অউ সময় হাফিজ সাবে ফরমাইলো, "বইন, তুমি চিন্তা করিও না, তোমার জাদুরে দিনি মাদ্রাসার মধ্যে এডমিশন করাইলাও।" ভাইরে, বাস্তব কথা, ইটা বানাইল বানোয়াটি কুন্তা নায়, কোনো কিচ্ছা নাই, ঘটনা নাই। এরপরেও জমিনো মানষে জমিনো আল্লাহরে ডরায় না, ডরায়নি? আল্লাহর বন্দার কবরো দুজখর আগুন ডাইরেক্ট দেওয়া অইগেছে। আল্লাহর বান্দি যখন জাদুমণিরে মাদ্রাসায় এডমিশন দিলা, অউ সময় হাফিজ সাবে ফরমাইলো, "জাদুমণি, তুমি এখন কও, আউযু বিল্লাহি মিনাশ শাইতানির রাজিম।" অউ সময় জাদুয়ে ফরমাইল, "আউযু বিল্লাহি মিনাশ শাইতানির রাজিম।" আবার ফরমাইল, "ও বাবা, তুমি দেরি করিও না, আবার কও, বিসমিল্লাহির রাহমানির রাহিম।" এই দুধর শিশুয়ে যেমনি আল্লাহর নাম রহমান এবং রহিম উচ্চারণ করলো, আল্লায় জানাইলা, "ও মালাইকা, চলিয়া যাও, আমার অমুক বন্দার কবর তনে অতি সত্বর দুজখর আগুনটা সরাইলাও।" জুরে বলো সুবহানাল্লাহ। ফিরিস্তায় জানাইলা, "আয় আল্লাহ, কোন কারণে দীর্ঘদিন তনে আপনার অর্ডার মানিয়া তোমার বন্দারে দুজখো আযাব দিতেছি? আয় আল্লাহ, এই মুহূর্তে কোন কারণে তোমার বন্দারে সরাইমু?" আল্লায় ফরমাইল, "ও মালাইকা, তোমরা জানো না, আমার বন্দায় তামাম জীবন জমিনো গুনার মধ্যে কাটাইলো, আমার নাফরমানি করিয়া আইছে, কিন্তু আমার বন্দায় জমিনো ভালা একটা ওসিয়ত করছে, তার জমিনো দুনিয়া তনে আওয়ার পরে একজন ছেলে সন্তান পাইছে, আমার বন্দায় ওসিয়ত করছে মাদ্রাসার মধ্যে পড়াইতা। এই বাইচ্চা জাদুমণিয়ে মাসুম বাইচ্চা কর, বিসমিল্লাহির রহমানির রহিম। আমার নাম রহমান এবং রহিম কইতেছে, আমি আল্লায় যদি তার বাবার জীবনর গুনাহ মাফ করি না, তার বাবারে যদি আমি আল্লায় দুজখ তনে বাইর করি না, তাহলে কোন মানুষে আমার বন্দারে দুজখ তনে বাইর করিলাইবা? ও ফিরিস্তা, আর দেরি করিও না, তোমরা অতি সত্বর আমার বন্দার কবর তনে দুজখর আগুনটা সরাইলাও।" মাদ্রাসাত পড়িলে লাভ আছে না নি? ভাইয়াইন, জমিনো খেদমত করিও, মাদ্রাসার খেদমত করিও, সাহায্য সহযোগিতা করিও, লাভ অইবো, কিতা অইবো? লাভ অইবো। তুমি মারা যাইবায়, যদি এলাকার মধ্যে নবীর বাগান মাদ্রাসা থাকে, তুমি বেমার পড়বায়, মুসিবতো পড়বায়, টেলিফোন মারিয়া কইবায়, "হাফিজ সাব মাদ্রাসাত আছইন নি?" বলে, "জি অয়, বাসায় আছি।" বলে, "তালেবা আছইন নি?" বলে, "তালেবায় পড়িতরা।" কইবায়, "ও হাফিজ সাব, আমার বাবার সকরাতুর সময় লাগছে, আমি অনুরোধ করিয়ার আমার বাবা জানর জন্য সামান্য খতম পড়িলাও।" পড়ইন না নি? ইলা খতম পড়াইও, লাভ অইবো, তালিবুল ইলিমে পড়িবা। ভাইরে, তালিবুল ইলিম এমন সম্মানী, এমন সম্মানী, আল্লায় তারারে জমিনো সম্মান দিছইন। যদি কুনু মানষে জমিনো কুনু তালিবুল ইলিমরে জাগির খাওয়ায়, আল্লায় বন্দার রিজকর বরকত জমিনো বাড়াই দিলাইন। সুবহানাল্লাহ। বাড়াই দেইন না নি? আল্লায় জমিনো রিজক বাড়াই দেইন। জমিনর মধ্যে রিজেক বাড়িয়া যাইবো। এর কারণে আমার বুজুর্গগণ, কোরআনর খেদমত করিও। কোরআন শরীফর মধ্যে কুনু শক সন্দেহ নাই। যে মানষে জমিনো কোরআন শরীফর লগে মায়া লাগাইবায়, কাল কিয়ামতর ময়দানো এই কোরআন শরীফে সুপারিশ করি জন্নতো লইয়া যাইবো। সুবহানাল্লাহ। বুখারী শরীফর হাদিস, মানুষ যখন কিয়ামতর ময়দানো বাইর অইবা, কুনু মানুষে কুনু মানষরে নেকি দিয়া সাহায্য করা সম্ভব অইতো নায়, অইবো নি? আমি নজরুলেও দেওয়া সম্ভব নায়, আপনারাও আমারে দেওয়া সম্ভব নায়। ভাইরে, আমি নজরুল আপনারা অইলো সামান্য দূরের ব্যাপার। যে মায়ে যাদুরে 10 মাস 10 দিন পেটর মধ্যে গর্ভধারণ করছইন, সন্তান জন্মর সময় মা জমিনো বেহুশ অইগেলা। অউ যাদু কিয়ামতর ময়দানো মার কাছে গিয়া কইবো, "মা গো, আমি তুমার যাদুমণি একটা নেকির কারণে লটকি গেলাম। ও মা, তো তার বন্ধুর জমিন তনে আমারে শাহবাজর জমিনো আটি আটি লইয়া গেলায়। আমি বেমার পড়লাম, হাইলাকান্দি তনে শিলচর গঙ্গুর মেডিকেল নিলায়। ও মা, জমিনো আমার কারণে ঘুমাইলায় না, জমিনো কষ্ট করলায়। আইজ তুমার যাদুমণি একটা নেকির কারণে হাশরর ময়দানো লটকিলাম। ও মা জননী, তুমি একটা নেকি তুমার যাদুমণিরে দিয়া দেও।" ভাইরে, মায়ে চাইয়া কইবা, "ও যাদুমণি, তুমি কে, কুন জাগা তনে আইছো? আমি পরিচয় পাইছি না। বাবা, জমিনো আমার কুনু ছেলে সন্তান ছিলা না।" কুন কারণে? আল্লায় কোরআন শরীফর মধ্যে ফরমায়, "ইয়াউমা ইয়াফিররুল মারউ মিন আখিহি ওয়া উম্মিহি ওয়া আবিহি ওয়া সাহিবাতিহি ইলা আখিরিল আয়া।" বাবার ধারো যাইবায়, বাবায় তুমার ছেলে বলিয়া হিসাব করতা নায়, বাবায় ছেলে বলিয়া স্বীকার করতা নায়। অবশেষে বিবির কাছে গিয়া কইবায়, "ও বিবি, তুমার জন্য শাহবাজর বাজারো খরচ করাত আছলাম। হাইলাকান্দি টাউনো গেলাম, মাগরিবর আজান দিলা, মাগরিবর নমাজ বন্ধ করলাম, তুমার লগে মিনু শাড়ি লওয়াত গিয়া। ও বিবি, সেই দিন যদি জমিনো আমি মাগরিবর নমাজ পড়িলাইতাম, হয়তো রব্বুল আলামিনে আমারে একটা নেকির মালিক বানাইলা অনে। আইজ একটা নেকির কম থাকার কারণে আল্লায় আমারে দুজখর মধ্যে পাঠাইছইন। ও বিবি, আমি অনুরোধ করিয়ার, আমারে একটা নেকি দিয়া তুমি হাশরর ময়দানো সাহায্য করিলাও।" ভাইরে, তুমার বিবিয়ে কইবা, "ও ভাই, তুমি কে? তুমার কুনু পরিচয় পাইয়ার না। ই জমিনো আমার কুনু স্বামী জমিনর মধ্যে ছিলা না।" ইখান হুনিয়া আইজ ঘরো গিয়া কইতায় নি, "আর কিতা খাবাইতাম তোরে, হাশরর মাঠো জামাইও গছিতে না।" আচ্ছা, না, না, কিয়ামতর দিন সবর জবানেদি একটা শব্দ বাইর অইবো, "নাফসি, নাফসি, নাফসি।" খালি আমরা নায়, 1,23,998 জন নবীর জবান মোবারকেদি বাইর অইবো, "নাফসি, নাফসি, নাফসি।" একজন নবী জমিনো ছিলা, যে নবীর কিয়ামতর ময়দানো জবান মুবারকেদি বাইর অইবো, "রব্বি হাবলি উম্মতি, উম্মতি।" আয় আল্লাহ, কিয়ামতর ময়দানো আমার গুনাহগার উম্মতিরে আপনে মওলায় মাফ করিয়া দেও। এর কারণে আমার বুজুর্গগণ, কিয়ামতর ময়দানো কেউ কেউররে সাহায্য করতা নায়, সারায় ডরাইবা। আইজ আমার অবস্থাটা কি রকম অইবো আমি তো জানি না। আল্লাহর হাবিবে ফরমায়, অউ বিপদর সময় কিয়ামতর ময়দানো দুইটা জিনিসে সুপারিশ করবো। ইয়া রাসূলুল্লাহ, কুন দুইটা জিনিস কইলাও? আল্লাহর হাবিবে ফরমাইন, ইয়াকুলুস সিয়াম, ভাইরে, জমিনর মধ্যে রোজা ধরবায়, অউ রোজায় কিয়ামতর ময়দানো তুমার জন্য সুপারিশ করবো। সুবহানাল্লাহ। কে সুপারিশ করবো? কে সুপারিশ করবো? রোজায়। অউ আগামী মাসর ভাদর মাস যে রোজা আইবো, অউ রোজা মাস। কিয়ামতর ময়দানো রোজা তুমার সামনে, আল্লাহর সামনে বাইর অইবো। বাইর অইয়া কইবো, "আয় আল্লাহ, তুমার বন্দারে আইজ কিয়ামতর ময়দানো জন্নতো জাগা দেও।" আল্লায় জানাইবা, "হে রোজা, আইজ কিয়ামতর ময়দানো আমার বন্দা বান্দির জন্য কুন কারণে সুপারিশ করো?" আল্লাহর হুকুম অইবো, রোজার জবান খুলিবো, রোজায় কইবো, "আয় আল্লাহ, ইয়াকুলুস সিয়াম, আই রব্বি ইন্নী মানাতুত তাআম।" আয় আল্লাহ, তুমার বন্দার জন্য এই কারণে সুপারিশ করিয়ার, তুমার বন্দার ঘরো তরি তরকারির মধ্যে কুনু অভাব ছিল না, খানির মধ্যে কুনু অভাব ছিল না, সমস্ত জিনিস জমিনর মধ্যে ভরপুর ছিল। আয় আল্লাহ, তুমার বন্দায় জমিনো কুনু মানষরে ডরাইয়া নায়, কুনু মানষরে দেখাইবার জন্য নায়, একমাত্র তুমি আর তুমার নবীরে রাজি করার জন্য তুমার বন্দায় জমিনো 16 ঘন্টা উপবাস অইয়া আমি রোজারে ধরছে। আইজ কিয়ামতর ময়দানো রোজায় সুপারিশ করিয়ার, তোমার বন্দা বান্দিরে আপনে মওলায় জন্নতো জাগা দেও।" জুরে বলো সুবহানাল্লাহ। আরেকটা জিনিসে সুপারিশ করবো, সেই জিনিসর নাম অইলো কোরআন শরীফ। কোনটা? কোরআন শরীফ। রাসূলুল্লায় ফরমাইন, ইয়াকুলুল কোরআন, কিয়ামতর ময়দানো কোরআন শরীফে আল্লাহর দরবারো নিবেদন করবো, "আয় আল্লাহ, তোমার বন্দা বান্দিরে আপনে মওলায় মাফ করিয়া দেও।" আল্লায় জানাইবা, "হে কোরআন, হে কালামুল্লাহ, কোন কারণে কিয়ামতর ময়দানো সুপারিশ করো?" কোরআন শরীফর জবান খুলিবো, কোরআন শরীফে কইবা, ইয়াকুলুল কোরআন, আই রব্বি ইন্নী মানাতু লাহুম। আয় আল্লাহ, তোমার বন্দা বান্দির জন্য সুপারিশ করিয়ার, তোমার বন্দায় জমিনো রাত্রে এশার নামাজ পড়িয়া যত সময় পর্যন্ত আমারে তেলাওয়াত করছে না, তোমার বন্দায় জমিনো খানা খাইছে না। আয় আল্লাহ, তোমার বন্দায় জমিনো আমারে ওলা মায়া করলো, আমারে ওলা জমিনর মধ্যে ইজ্জত দিলো, সম্মান করলো। আল্লাহ, কিয়ামতর ময়দানো, আল্লাহ, তোমার বন্দায় তুতারবন ইসলামিয়া হাফিজিয়া মাদ্রাসাত আমারে বড় সম্মান দিলো, আমারে তেলাওয়াত করাইলো, তোমার বন্দায় টেকা দিয়া, পয়সা দিয়া, বিভিন্ন ধরনের জিনিস দিয়া সাহায্য করলো। আইজ কিয়ামতর ময়দানো তোমার বন্দার জন্য সুপারিশ করিয়ার, আল্লাহ, তোমার বন্দা বান্দির জন্নতো জাগা দেও। আল্লাহর হাবিব আকা আলাইহিস সালামে ফরমাইন, আল্লাহর নবী কইবা, "ফাশাফিউনি, ও ফরিস্তা অকল, আর দেরি করিও না, আমার বন্দা বান্দিরে তুমরা জন্নতো লইয়া যাও।" জুরে বলো সুবহানাল্লাহ, আরো জুরে হো সুবহানাল্লাহ। এখানে মাতো না, ব্যাপার কিতা বুঝবাইছি না, বুরা লাগেনি? ও, ইতা ওয়াজ পাইতায় না, বুঝবাইছো নি? ইতা বহুত ইনো তো লম্বা কিসার ঘটনা কইয়ার না। আরেকটা সুন্নতর কথা কইয়া বিদায় নিমু। আমার বাড়িত খুব সমস্যা, আপনারা বুঝবাইতা। এর কারণে আমি ওয়াদা দিলাইছি হিসাবে আমি ওয়াদা মিস দিছি না, 1.25 ঘন্টার উপরে অইয়া আছে। আমি কিছু সময়র ভিতরে দোয়া করমু। আর হযরত মৌলানা তসলিমউদ্দিন সাব, থানে হাফিজ সাব থুড়া কল করইন, খুব সুন্দর ওয়াইজ। আমার ভাই হযরত মৌলানা তসলিমউদ্দিন সাব ত্রিপুরা কৈলাসহর তনে আইছইন, আপনারার সামনে দীর্ঘ সময় আলোচনা করবা। আর আমি যে আলোচনা করিয়ার ইতা বালা লাগের নি, বুঝবাইয়ার না। আমি অত লম্বা ঘটনা যাইয়ার না ভাইয়াইন, আমার লগে দোয়া করবা। আর সারার কাছে অনুরোধ অইলো, আমার বাবার লগে থুড়া আপনারা দোয়া করবা, আল্লায় যাতে বেমাররে শিফা করতা, সেহতে কামিলা আতা করতা, আল্লায় হায়াত বাড়াইতা, সারায় আল্লাহুম্মা আমিন। আমার বুজুর্গান, এই কোরআন শরীফ, কোরআন শরীফর মধ্যে এত ফজিলত, এত বরকত। জমিনর মধ্যে মানষে রমজান মাস রোজা ধরবো, রোজা ধরিয়া মানষর গীবত করিও না, জমিনো মানষর শেকায়ত করিও না, তুমার রোজা জমিনো বরবাদ অই যাইবো। ভাইরে, জমিনো মাদ্রাসার খেদমত করিও, সদকা খয়রাত দিয়া সাহায্য করিও, আল্লায় তুমার আটকাইল গাঁটটা ছুটাই দিবা। জমিনো মা বাবার খেদমত করিও, মা বাবার সেবা করিও। মা বাবা যদি সন্তানর জন্য রাজি অই যায়, আল্লাহ রব্বুল আলামিন তার জন্য রাজি অইবা। আর যার উপর তার মা বাবা নারাজ অই যায়, মনি রব্বুল আলামিন তার জন্য নারাজ অই যায়। আল্লাহর হাবিব আকা আলাইহিস সালামে ফরমায়, "আল জান্নাতু তাহতা আকদামিল উম্মাহাত।" সন্তানর জন্য জন্নত অইলো মার কদমর নিচে। অর্থাৎ যদি জমিনো মা বাবারে রাজি করিয়া চলিয়া যাও, তুমি মারা যাইবায়, আল্লাহর জন্নত পাইবায়, কোনো অসুবিধা নাই। হাদিসে কুদসির মধ্যে রব্বুল আলামিনে ফরমাইন, "মান রাদিয়া আনহু ওয়ালিদাহু ফাআনা আনহু রাদি।" যার উপর তার মা বাবা রাজি অই যায়, আমি মনি রব্বুল আলামিন তার জন্য রাজি অই যাই। যার উপর তার মা বাবা নারাজ অই যায়, আমি মনি রব্বুল আলামিন তার জন্য নারাজ অই যাই। এর জন্য আমার বুজুর্গ, আল্লাহর হাবিবে ফরমাইন, "সাদকাতু তারুদ্দুল বালা ওয়া তাজিদু ফিল উমর।" সদকা দিলে আল্লায় আপদ বিপদ বালা মুসিবত সরাইলায়, ওয়া তাজিদু ফিল উমরি, আল্লায় জমিনো তুমার হায়াত বাড়াই দেইন। জোরে বলো সুবহানাল্লাহ। ভাইরে, বেমার পড়বায়, মুসিবতো পড়বায়, সমস্যায় পড়বায়, আল্লাহর রাস্তায় সদকা করো। সদকা দেওয়ার কারণে আপদ বিপদ বালা মুসিবত আল্লায় সরাই লাইবা। আল্লাহর হাবিবে ফরমাইন, "আল জান্নাতু দারুল আসখিয়া", জন্নত অইলো অউ ধরনের মানুষর জন্য, যারা জমিনো আল্লাহর রাস্তায় সদকা খয়রাত করিলায়, তাদের জন্য স্থায়ী অইলো জন্নত আবাসভূমি। জোরে বলো সুবহানাল্লাহ। অনেকর মা আছইন, অনেকর মা নাই, অনেকর বাবা আছইন, অনেকর বাবা নাই। আমি দোয়া করমু, যার মা বাবা আছইন, আল্লায় হায়াত বাড়াইবা। আর যার মা বাবা জমিনো নাই, অন্ধকার কবরো, আল্লায় তাদের কবর জন্নতর বাগান বানাইতা। আল্লাহর হাবিবর বাগান, দ্বীনি প্রতিষ্ঠান মাদ্রাসা, ওলা একজন মানুষ চায়, আল জামিয়াতুল ইসলামিয়া হাফিজিয়া মাদ্রাসার মধ্যে ওলা একজন ভাইসাব আল্লাহর হাবিবর বাগানো 1000টা টেকা দেও, আমি দোয়া করমু, আল্লায় তুমার যত আটকাইল গাঁট আছে তামামরে ছুটাই দিবা। তুমার মা বাবা যদি থাকইন আল্লায় হায়াত বাড়াইবা, আর যদি মা বাবা মারা যাইন তাদের কবর আল্লায় জন্নতর বাগান বানাইবা। আল্লাহর বন্দা অকল, মাত্র 1000টা টেকা একজন মানষে দেও, 1000টা টেকা দেও। একজন ভাইয়ে আতখান তুল, আমার ভাইরে জমিনো বউত সময় পাইবায়। কত টাকা, কত পয়সা অকারণে চলিয়া যায়। ভাইরে জমিনো আল্লায় ধনর মালিক বানাইলা, জনর মালিক বানাইলা, কিন্তু যখন জমিন তনে মারা যাইবায়, তুমার সঙ্গে কুনু জিনিস যাইতো নায়, টাকা যাইতো নায়, পয়সা যাইতো নায়। একটা জিনিস তুমার সঙ্গে কবরো যাইবো, সেই জিনিসর নাম অইলো আমল। একজন মানষে আত তুল, আমার 1000টা টেকা এখন থাকলে অইবো, না থাকলে পরে দিবায়। আল্লাহর হাবিবর বাগান, এই মাদ্রাসাখানো 1000টা টেকার একজন মানষে দেও, আমি দোয়া করমু আল্লায় জমিনো তুমার পকেটে কুনুদিন খালি বানাইতা নায়। নাই নি, মাশাআল্লাহ। আয় আল্লাহ, তুমার বন্দা আমার ভাই, পিছনর ভাই নাম কিতা? সাইবুর রহমান। আইয়ুব, আপনার নাম? আয় আল্লাহ, তুমার বন্দা আমার ভাই জনাব আইয়ুবুর রহমান সাবর 1000 টেকারে কবুল ফরমাও। আয় আল্লাহ, 2 নম্বরে আমার আরেক ভাই সেলিম উদ্দিন আনসারি সাবর পক্ষ তনে আরো 1000 টেকা কবুল ফরমাও। আল্লাহ, তুমার বন্দা 10 জনর সদকারে কবুল ফরমাও। তুমার বন্দা অকলর সদকার কারণে আনেওয়ালা আফত বিপদ বলা মুসিবত তামাম তনে হেফাজত ফরমাও। তুমার বন্দাগণর মা বাবা যদি থাকইন আল্লাহ হায়াত বাড়াও, আর যদি মা বাবা মারা যাইন তাদের কবর জন্নতর বাগান বানাই দেও। আয় আল্লাহ, তুমার বন্দা বান্দি অকলর জমিন আখেরাতো কুনু গাটো আপনে মৌলায় আটকাইও না। আয় আল্লাহ, তুমার বন্দার পকেট জমিনো খালি বানাইও না। 3 নম্বর কুন ভাই আছো আতখান তুলা মারো রে, এক ভাই আত তুলা মারো, আমি দোয়া করমু আল্লায় তুমার দুনো জাহানর জীবনরে রোশন করবা। 3 নম্বরে কুন ভাই আছো 1000 টেকা, মাশাআল্লাহ, বাবাজি নাম কিতা? আয় আল্লাহ, তুমার বন্দা মুরব্বি আমার বাবার সমান। আল্লাহ, তুমার বন্দা জনাব নাজিম উদ্দিন সাবে 1000 টেকা দিছইন, কবুল ফরমাও। আল্লাহ, তুমার বন্দায় যে আশায় যে নিয়তে দান করছইন, কবুল ফরমাও। এক এক টেকার বদৌলতে খানদানর এক একজন মুর্দেগানরে মাফ ফরমাও। আল্লাহ, তুমার বন্দার হায়াতরে বাড়াই দেও। আল্লাহ, জমিনো পকেটরে খালি বানাইও না। মার খানদান, বাবার খানদান, নানার খানদান, নানির খানদান, দাদার খানদান, দাদির খানদান, পৌরড়ের খানদানর জিন্দা মুর্দা তামামরে মাফ করি দেও, সারায় কও আমিন। 4 নম্বরে কুন ভাই আছো আতখান তুলা মারো, মাশাআল্লাহ, মাশাআল্লাহ ভাই। আয় আল্লাহ, তুমার বন্দা মুরব্বি মানুষ জনাব রফিক উদ্দিন সাবর 1000 টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দায় যে আশায় যে নিয়তে দান করলা কবুল ফরমাও। তুমার বন্দার মা বাবা খেশ আকরাবা তামামরে মাফ করিয়া দেও। এক এক টাকার বদৌলতে খানদানর এক একজন মুর্দেগানরে মাফ করি দেও, সারায় কও আমিন। 5 নম্বরে কুন ভাই আছো আতখান তুলা মারো, জুয়ান ভাই আইন। ইনো সারা মুরব্বি মানষে দিতরা, ইলা কুনু জুয়ান ভাই নাই নি? আমি দোয়া করমু, আল্লায় তুমার হায়াতর মধ্যে বরকত বাড়াই দিবা। 5 নম্বরে আরেক ভাই আত তুলা মারো। অলো মানুষ আছো, 5 নম্বরে এক ভাই আত তুলা মারো। আমি দোয়া করমু, আল্লায় তুমার হায়াত বাড়াই দিবা। আল্লায় কাল কিয়ামতর ময়দানো হযরত আবু বকর সিদ্দিকর লগে তুমার হাশর করিলাইবা। 5 নম্বর কে? 5 নম্বর একজন ভাই, মাশাআল্লাহ ভাই, নাম কিতা? ফখরুল ইসলাম কমরুল। আয় আল্লাহ, তুমার বন্দা আমার ভাই, আমার ছোট ভাইর নাম মাওলানা কমরুল ইসলাম। আল্লাহ, তুমার বন্দা আমার ভাই কমরুল ভাইর 1000 টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দায় যে আশায় যে নিয়তে দান করলা কবুল ফরমাও। যত সমস্যা আছে তামামরে সমাধান করিয়া দেও। মা বাবা ভাই বিরাদর আত্মীয় স্বজন তামামরে মাফ করিয়া দেও, সারায় কও আমিন। 6 নম্বরে কুন ভাই আছো আতখান তুলা মারো, 6 নম্বর। 6 নম্বরে কুন জুয়ান ভাই আছো আত তুলা মারো। আয় আল্লাহ, 6 নম্বর কে আছইন? আমার জিপির সেক্রেটারি সাব খানো আইছইন নি, আমি থুড়া দেখি চাই। আল্লাহ, তুমার বন্দা আমার ভাই সেক্রেটারি সাবর হায়াতরে বাড়াই দেও। তা কইতা নি আমি? দুই বান। দেখরায় নি লীলা, হে? আয় আল্লাহ, তুমার বন্দা আমার জিপির সেক্রেটারি সাব আমার বড় ভাই, তুমার বন্দায় তুমার নবীর বাগানো দুই বান্টিন দান করবা, কবুল ফরমাও। আল্লাহ, তুমার বন্দার পকেট খালি করিও না। আল্লাহ, তুমার বন্দার যত মুর্দেগান অন্ধকার কবরো, সারার কবরো জন্নতি টিনটা ফিটিং করি দেও, সারায় কও আমিন। আয় আল্লাহ, তুমার বন্দার পকেট জমিনো খালি বানাইও না। মা বাবা, মা বাবা, ভাই বিরাদার যে স্বজন তামামরে আপনে মওলায় মাফ করিয়া দেও। এর বাদে কুন ভাই আছো, আতখান তুলা মারো, কুন ভাই আছো? মাশাআল্লাহ, ভাই নাম? আলম। আয় আল্লাহ, তুমার বন্দা আমার ভাই আলম উদ্দিন সাব 1000 কবুল ফরমাও। আল্লাহ, তুমার বন্দায় যে আশায় যে নিয়তে দান করবা কবুল ফরমাও। তুমার বন্দার মা বাবা, খেশ আকরাবা, ভাই বিরাদার, আত্মীয় স্বজন তামামরে মাফ করিয়া দেও। এর বাদে কুন ভাই? এর বাদে কুন ভাই আছো? আত তুলা মারো, কুন ভাই? আরেকজন দেও, মাশাআল্লাহ, বাবাজি নাম? আল্লাহ, তুমার বন্দা জনাব ফুরকান আলী সাবরে 1000 টেকারে আপনে মওলায় কবুল ফরমাও। আল্লাহ, তুমার বন্দার হায়াতরে বাড়াই দেও, তুমার বন্দার মা বাবা তামামরে মাফ করিয়া দেও। যে আশায় যে নিয়তে দিছইন কবুল আর মঞ্জুর ফরমাও, সারায় কও আমিন। এর বাদে 1000 টেকার দেরা কেউ আছো নি? আর 1000 দেরা কেউ আছো নি ভাইয়াইন? একজনে আত তুলা মারো, 1000টা টেকা। 1000টা টেকা একজন ভাইয়ে দেও, আমি দোয়া করমু। আমারে যদি জমিনো ইজ্জত খান বাড়াইলাও, কাল কিয়ামতর ময়দানো আল্লায় লক্ষ লক্ষ কোটি কোটি মানষর সামনে তুমারে ইজ্জতি বানাইবা। এক ভাই, এক ভাই আত তুলা মারো। একজন ভাই আত তুলা মারো, আমি দোয়া করমু ভাইরে, তুমার মরণর সময় আল্লায় জমিনো তুমারে কুনু কষ্ট দিতা নায়। নাই নি কুনু ভাই? ইলা কুনু ভাই নাই নি? মাশাআল্লাহ, ভাই নাম? আয় আল্লাহ, তুমার বন্দা আমার বড় ভাই জনাব জামাল উদ্দিন লস্কর সাবরে 1000 টেকারে কবুল ফরমাও। তুমার বন্দায় যে আশায় যে নিয়তে দান করলা কবুল ফরমাও। তুমার বন্দার মা বাবারে মাফ করিয়া দেও, খেশ আকরাবা তামামরে মাফ করিয়া দেও। তুমার বন্দার সদকার কারণে তামামর সদকারে কবুল করিলাও, সারায় কও আমিন। অইছে মোটামুটি, না? আচ্ছা, নয় অইগেছে, আরেকজনে কইলাও, আল্লাহর হাবিবে জমিনো থাকতে 10 জন সাহাবায়ে কেরামরে বেহেশতর সার্টিফিকেট দিলা। মাশাআল্লাহ, ভাই নাম? আল্লাহ, তুমার বন্দা আমার আব্দুল্লাহ ভাই 10 নম্বরে 1000 টেকা কবুল ফরমাও। আল্লাহ, তুমার নবীয়ে জমিনো থাকতে 10 জন সাহাবায়ে কেরামরে জন্নতর সার্টিফিকেট দিছলা। আল্লাহ, তুমার দরবারে দোয়া করিয়ার, তুমার 10 বন্দারে কিয়ামতর ময়দানো আশারায়ে মুবাশশারা সাহাবায়ে কেরামর লগে হাশর করিও, সারায় কও আমিন। 500 টেকা দেও এক ভাইয়ে, 500, 500, মাশাআল্লাহ, বাবাজি নাম? আল্লাহ, তুমার বন্দা জনাব দিলাল উদ্দিন সাবর 500 টেকারে কবুল ফরমাও। এর বাদে কুন ভাই, সময় কমি গেছে, মৌলানা তসলিম উদ্দিন সাব আই গেছইন। নাম কিতা? আল্লাহ, তুমার বন্দা জনাব, মাশাআল্লাহ, নারায়ে তাকবীর, নারায়ে তাকবীর। সুদূর ত্রিপুরা হইতে আগত হযরত মৌলানা তসলিম উদ্দিন সালেহী সাব, হযরত মৌলানা তসলিম উদ্দিন সালেহী সাব। আল্লাহ, তুমার বন্দা জনাব আব্দুল লতিফ সাবর 500 টেকারে কবুল ফরমাও, সারায় কও আমিন। 2 নম্বরে কুন ভাই আছো? 500 টেকা ভাই জুয়ান আত তুলা মারো। ভাইরে জুয়ান জমিনো আতখান তুলা মারো, আমি দোয়া করমু। আল্লায় জমিনো তুমার হায়াতে বাড়াই দিবা। নাই নি? 3 নম্বরে কুন ভাই? একজনে দেও, তিন লইয়া শেষ করিলিতাম। আল্লাহ, ভাই নাম কিতা? আল্লাহ, তুমার বন্দা আমার ভাই জনাব আমির উদ্দিন সাবর 500 টেকারে আপনে মৌলায় কবুল ফরমাও, সারায় কও আমিন। করে ইতা মানু নি না ফিরিস্তা? ইয়া আল্লাহ, বুঝা যার যেমন বারইলেউ ধরিলিতা। ইনো জাগা নাই, অত ডরায়। মসজিদর আগর কাতারো ক্ষমতা অয় না মানু ঠেলাইয়া দিতায়। ইনো যেমন আলত জুই থইয়া বওয়াত আছে। সারার খরর কাতারো। আর ইমাম সাবে ডাইনে সালাম ফিরাইয়া, বামে সালাম ফিরাইতা পারইন না, খালি হুনবা ঠাস, ঠাস, ঠাস। দৌড় দিল, বিয়ালে বাজারো যাইতো দেখে, ডাইন ফাওত অজন্তা আর বাউ ফাওত আপনার ইউনাইটেড। ওরে রে, ও রেশমা, আমার ইখান কিতা অইলো? ইলা আছইন না নি বেওকুফ, মাতো না। অত উড়াউড়ি মসজিদর ঘরো হামানির বাদে। আর অউলা খালি গেইটর ধারে উবাত, বেজার অইও না। অনো আও না। আইলে লাভ অইবো না নি? হয়তো আজকের এই মহফিল আমাদের জন্য কাল কিয়ামতর ময়দানো আল্লায় নাজাতর জরিয়া বানাই দিবা, সারায় আল্লাহুম্মা আমিন। আমার বুজুর্গন উঠাউঠি করবা না, অত সুন্দর ওয়াইজ, ত্রিপুরা তনে আইছইন আমার ভাই হযরত মাওলানা তসলিম উদ্দিন সাব, বড় সুন্দর আলোচনা করইন। আর আমি আইজ আরো 1 ঘন্টা আলোচনা করলাম, মানে এখনো প্রায় 1.5 ঘন্টা অইয়া আছে আমি আলোচনা করছি। আর আমার বাড়িত বিশেষ অসুবিধা থাকার কারণে আমি শেষ করছি। যদি অইন্য দিন আওয়া পড়ে ইনশাআল্লাহ লম্বা টাইম আলোচনা করার চেষ্টা করমু ইনশাআল্লাহ। আমার মাতর মধ্যে, ভাষার মধ্যে যদি কষ্ট পাই, আল্লাহ ওয়াস্তে সাহেব মাফ দিবা। মাশাআল্লাহ। আচ্ছা, লইয়া কত খুশ অইছি। মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহ, তুমার দরবারো দোয়া করিয়ার, এই মাদ্রাসাখানরে কবুল ফরমাও। আল্লাহ, তুমার বন্দা অকলর মেহনত করার কারণে এই মাদ্রাসা তনে একজন তালিবুল ইলিম আইজ ফারিগ অইলা, কবুল ফরমাও। ই তালেবার মা বাবারে মাফ করিয়া দেও, যে জাগার মধ্যে জাগির খাইছইন কবুল ফরমাও। ইগুইন্তর কারণে ই জমিন আপনে মৌলায় শান্তির জমিন বানাও, সারায় কও আমিন। ভাইরে, মারা যাইবায়, একজন আওলাদ জমিনো আলিম হাফিজ বানাই যাও। তুমার মরণর সময় তুমার জাদুয়ে মাথার ধারো বইয়া তুমার তিলাওয়াতটা করবো। তুমি যখন মারা যাইবায়, তুমার সামনে কোরআন রাখবা। তুমার জাদুয়ে যখন নিয়ত করি হাত বান্ধিবো, তখন মনের মধ্যে আইবো, আমি আজকে কার জানাজার নমাজ পড়াইয়ার। আমারে যে বাবায় লাগাইয়া খাওয়াইলা, যে বাবায় কাপড় পরিধান না করিয়া কাপড় পরিধান করাইলা। আইজ আমার মা জমিনো নাই, বাবা জমিনো নাই। আমার চক্ষুর সামনে আমার বাবা, আমার বাবার জানাজার নামাজ আমি জমিনো পড়াইয়ার। ভাইরে, সন্তানে যখন মা বাবার জন্য জমিনো দুই হাত তুলিয়া দোয়া করে, আল্লাহর জাতর শরম লাগি যায়। আল্লায় বন্দা বান্দির জীবনর গুনারে মাফ করি দেইন, সারায় কও আমিন। আইছে। মাশাআল্লাহ। আপনারা দেখিয়া খুশ অইতরা না? আল্লায় হায়াত দেউক। অতা অইলো আপনারার ভবিষ্যৎ, আপনারার মেহনত, আল্লায় কবুল করুক। মাশাআল্লাহ, বড় খুশ অইছি। আর বছর ইলা একজন নায়, আরো কমাস কম আল্লায় দুই তিনজন ইলা পাগড়ি দেবা, ইতা সারায় কউক্কা আল্লাহুম্মা আমিন। আপনারা সর্বাবস্থায় এখন যে সদকা শেষ অইল, ইলা কিচ্ছু নায়। আমার তসলিম উদ্দিন সাব টাইম দিবা, আমার মাস্টার ইসমাইল আলী সাব আছইন, হাফিজ সাব অকল আছইন, প্রেসিডেন্ট সাব অকল আছইন, এরার আতো দিতা পারবা যে কুনু সময়। আল্লাহর নবীর বাগানো লাগবো। আল্লায় আপনারার ধন দৌলতো বরকত দান করবো, সারায় কউক্কা আল্লাহুম্মা আমিন। আমি মখতসর এক দোয়া করি বিদায় নিতাম, আমিন। الحمد لله رب العالمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا وذنوب والدينا وارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, আল্লাহ, আমরার মাহফিলরে কবুল ফরমাও। আল্লাহ, এই মাহফিলর মধ্যে যে পরিমাণ সওয়াব আপনে মওলায় দান করবায়, সর্বপ্রথম সোনার নবীর খেদমতে এনে পৌঁছাই দেও। আয় আল্লাহ, আপনার নবীর জিন্দা মুর্দা উম্মত উম্মতিরে মাফ ফরমাও। আল্লাহ, আমরা খারনাও কোন ঘাটো আটকাইলে আপনে মওলায় বুধবারায় ছুটাই দেও। আল্লাহ, আমরার মধ্যে যত অভাবী অকল তামামর অভাবরে দূর ফরমাও। আল্লাহ, যত বেরোজগার অকল আছইন তামামরে হালাল রুজির সন্ধান খুলিয়া দেও। আমরার মধ্যে যত খাই কারবার, ব্যবসা বাণিজ্য, চাকরিজীবীর মধ্যে আছইন বরকত দান ফরমাও। আল্লাহ, যত বেমারি আজারি তামামর বেমাররে শিফা ফরমাও। আয় আল্লাহ, খাস করি আমরার মা আর বাবারে মাফ করিয়া দেও। আল্লাহ, তুমার নবী ফরমাইলা, আওলাদর জন্য মা বাবা অইলা দুয়ার দরজা। আল্লাহ, আমরা অনেকর মা নাই, অনেকর বাবা নাই। আইজ অন্ধকার কবরো ঘুমাইছইন। আল্লাহ, আইজকুর এই মাহফিলর উসিলা ধরিয়া কইয়ার, আমরার কবরবাসিনী মাই আর বাবারে জন্নতর আওলা ফরমাও। আমরার যারার মাই আর বাবা জমিনো আছইন, নেক হায়াতে তৈয়বা দান ফরমাও। আমরার উস্তাদ অকল পীর ও মুর্শিদর দরজারে বুলন্দ ফরমাও। আল্লাহ, ই মাদ্রাসাখানরে কবুল ফরমাও। আল্লাহ, ই এলাকার লাগি কাল কিয়ামতর ময়দানো নাজাতর জরিয়া বানাই দিও। আল্লাহ, ই মাদ্রাসার মধ্যে যত মানষে টেকা দিয়া, পয়সা দিয়া, আওলাদ দিয়া, মউল দিয়া, শরীর দিয়া বিভিন্ন ধরনের সাহায্য সহযোগিতা করছইন আর করতরা, আল্লাহ, তুমার বন্দা বান্দির দুনিয়া আখিরাত অলা সাহায্যখান ফরমাও। আল্লাহ, তুমার যত বন্দা অকলে এই মুহূর্তে আমি গুনাহগাররে কইলা সদকা দিলা কবুল ফরমাও। ইতার পকেটে জমিনো কুনুদিন খালি বানাইও না। এক এক টেকার কারণে খানদানর এক একজন মুর্দেগানরে আপনে মওলায় মাফ করিয়া দেও। আল্লাহ, ই জমিন আমরার লাগি শান্তির জমিন বানাও। আল্লাহ, মুসলমানর বাইচ্চাইন দেশে বিদেশে, আল্লাহ, মেঘালয়, মিজোরাম, আইজল, লংলে, লংতলাই, ছায়া, বোম্বাই, বেঙ্গালুরু, সৌদি আরব, কুয়েত, লন্ডন, দুবাই জমিনো আছইন, ইতার জান, মাল, ইজ্জত, আবরুর হেফাজত আপনে মওলায় ফরমাও। আল্লাহ, তুমার বন্দা আমার বড় ভাই মাস্টার ইসমাইল আলী সাবরে মাফ করিয়া দেও। আল্লাহ, তুমার বন্দার হায়াতরে বাড়াই দেও। তুমার বন্দায় যেলা মায়া করইন, তুমি মওলায় দুনিয়া আখিরাত অলা মায়াখান ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আপনার দরবারো খুজিয়ার। আল্লাহ, খাস করি আমার মাই জমিনো নাই, অন্ধকার কবরো। আল্লাহ, আমার মাইর কবর আপনে মওলায় জন্নতর বাগান বানাই দেও। আল্লাহ, আমার বাবা বেমার, বেমাররে শিফা ফরমাও। আল্লাহ, সেহতে কামিলা আতা ফরমাও, হায়াতরে বাড়াই দেও। আল্লাহ, আল্লাহ, আরো কয়েকটা দিন খেদমত করার তৌফিক আমরারে দান ফরমাও। আল্লাহ, তুমার বন্দা অকল আমার বায় চাইয়া বই রইছইন। আল্লাহ, আমি দিবার কুনু সামান নাই। এখান দরখাস্ত দিয়ার মাবুদ, তুমার যত বন্দা অকল এই প্যান্ডেলো আইয়া জমা অইছইন। আল্লাহ, ই সারা বন্দার লাগি কাল কিয়ামতর ময়দানো শরীলর জন্য দুজখর আগুন হারাম করিও, ইয়া আল্লাহ। আল্লাহ, আমরার লগে পর্দানিশীন মা বইন অকলে হাত বাড়াইছইন, কবুল ফরমাও। আমরা যারারে আওলাদ দিলাইছো, নেক আওলাদ বানাই দেও। আমরার গুনার কারণে ইতার জীবনরে বরবাদ করিও না। আয় আল্লাহ, আপনে মওলায় দেখরা আমি সারা রাইত রাস্তাঘাটে গাড়ি লইয়া দৌড়াই রে বা মওলা। আল্লাহ, রাস্তাঘাটর আপদ বিপদ, বালা মুসিবত তামাম তনে আমরারে হেফাজত ফরমাও। আল্লাহ, তুমার বন্দা অকলে আমারে জীবনর পয়লা দেখিয়া বড় ইজ্জত করছইন, বড় সম্মান দিলা। আল্লাহ, তুমার বন্দা বান্দিরে দুনিয়া আখিরাত অলা ইজ্জতি খান বানাও। কাল কিয়ামতর ময়দানো উলামায়ে কেরাম অকলর কাতারো সামান্য জাগা দিও। আল্লাহ, ই মাদ্রাসাখানরে আপনে মওলায় কবুল ফরমাও। ই হাফিজ সাব যারা আছইন, এরারে মাফ করিয়া দেও। এরার সিনার মধ্যে ইলমে শরীয়ত, ইলমে মারিফত দি মালামাল ফরমাও। আল্লাহ, তালিবুল ইলিম অকলর হায়াতরে বাড়াই দেও। ফন্নে মুকাম্মল ইলিমর দরজাত পৌঁছার ক্ষমতা দান ফরমাও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. السلام عليكم ورحمة الله.